자, 여러분 안녕하십니까? 지구과학원 10강을 시작하겠습니다. 자, 오늘은 저번 9강에서 마무리하지 못했던 화성암에 대해서 마무리를 하고 그 다음에 사진자료 몇 개를 본 다음에 퇴저감으로 넘어가도록 하겠습니다. 자, 저번 시간에 꽤 많은 암기 내용을 배웠었어요. 그 중에서 중요한 것들은 이 표에 다 있다고 했었죠? 표를 한 번만 훑고 넘어가도록 하겠습니다. 자, 이것은 66으로 고쳐주고 SiO2 함량이겠죠? 화성암에서는 SiO2가 기본적으로 들어있는데 그 SiO2 함량에 따라서 고철질 광물과 규장질 광물들의 그 함량이 달라진다고 했었어요. 이 숫자 암기해야 된다고 했습니다. 자, SiO2 함량이 같이 따라가 보겠습니다. 여러분들도 표를 보면서 같이 가보세요. SiO2 함량이 52% 이하로 들어있는 암석들을 우리는 염기성 암이라고 했고 고철질 암이라고도 하였습니다. 이 고철질 암의 그 이름의 이유는 철이 많이 들어있기 때문이에요. 무거운 원소가 많이 들어있기 때문이에요. 고철질 암은 철, 마그네슘, 그 다음에 철은 아니지만 고철질암에는 칼슘이 많이 들어있다고 했었습니다. 반드시 암기해야 합니다. 나와있죠? 그리고 철과 마그네슘이 많기 때문에 염기성암은 어두운 색을 띈다고 배웠었어요. 대표적으로 현무암이 있겠죠? 현무암을 보면 대부분이 어두운 색이란 걸 알 수 있을 겁니다. 그리고 이건 다른 얘기지만 현무암의 특징은 기공이 많이 나와 있다. 화산암이기 때문에 지표에서 분출했기 때문에 마그마가 가지고 있던 기체 성분들이 빨리 나갈 수 있어서 그러한 구멍들이 많이 생겼다고 이해하면 됩니다. 근데 안산암과 유문암에서는 대체적으로 기공을 관찰할 수 없다고 알려져 있습니다. 자, 현무암 했고, 자, 현무암 반려. 자, 반려 한번 가볼까요? 현무암과 반려암은 같은 성분, 같은 염기성암, 같은 고철질암인데 그 차이가 뭐라 했죠? 그렇죠. 조직의 차이라 했어요. 조직의 차이는 그 입자의 크기가 크냐 작냐로 나타나는 거였어요. 입자의 크기가 큰 암석을 조립질 조직을 가지고 있다고 하고 입자의 크기가 크려면 우리 저번 시간에 많이 했었죠. 꽤 깊게 했었어요. 지하 깊은 곳에서 천천히 식어야 된다. 그러니까 천천히 식어야 되는데 천천히 식으려면 지하 깊은 곳에서 식어야 된다. 그렇기 때문에 그것을 심성암이라고 했었고 다른 말로 관이밤이라고 했었어요. 관이밤. 자, 그리고 화산암. 그러니까 세립질 조직을 가지기 위해선 입자가 아주 작은 조직을 가지기 위해서는 빨리 식어야 된다고 했었죠. 그럼 우린 빨리 식어야 된 조직을 세립질 조직이라고 했고 그러한 암석을 화산암 중에서 화산암이라고 하였습니다. 화산암을 다른 말로 뭐가 눌러졌네요. 분출암이라고 했었습니다. 선생님이 지금 하는 건 여러분들 선생님처럼 술술술 나와야지 여러분들 내신도 잘 볼 수 있고 그 다음에 수능도 잘 볼 수 있습니다. 자, 그 다음에 마그마의 점성도를 보면 낮다 했어요. 마그마의 점성도가 낮으면 어떤 것에 영향을 준다 했죠? 화산체의 모양에 영향을 준다 했어요. 화산체의 모양이 높은 화산을 만들 수 있다 했어요. 경사가 높은 화산이 아니라 완만한 화산을 만든다 했죠? 그런 화산의 이름을 바로 순상화산이라고 했습니다. 순상이란 말은 순자는 방패 모양이라는 뜻입니다. 자, 마그마의 온도는 높다. 그러니까 녹는 점이 높다라는 말입니다. 녹는 점이 높으니까 온도가 조금만 내려가도 바로 암석이 만들어진다라는 말입니다. 자, 그 다음에 중성암은
염기성암과 산성암의 중간 성질을 가지고 있는 암석이라고 했었고, 그다음에 색도 뭐 밝은 색과 어두운 색 사이일 것이고, 그다음에 성분들도 산성암과 염기성암의 중간 정도의 성분을 가진 암석이라고 생각하면 됩니다. 자, 그다음에 대표적인 중성암 중에 하나가 안산암이죠. 안산암은 어디서 많이 나온다 했죠? 호상열도에서 많이 나온다 했습니다. 호상열도. 왜 호상열도에서 많이 나오는지는 앞에 판구조론에서 마그마 형성 할 때 우리 배웠었어요. 아주 중요했습니다. 다음에 섬로감과 안산암의 차이를 알아둬야겠죠. 현무암과 반려암의 차이와 똑같습니다. 자, 점성은 중간이고 마그마 온도도 중간이고 모든 게 중간이라고 생각하면 되겠네요. 자, 그 다음에 산성암을 가볼게요. 산성암은 기본적으로 SI가 많고 그 다음에 칼륨, 그 다음에 나트륨이 많다는 것을 알고 있어야 됩니다. 이 규장질 할 때 이 규자가 규소예요, 규소. 그러니까 이거예요, 규소. 자, 그 다음에 산성암 중에서 화산암은 유문암이고, 그 다음에 산성암 중에서 심성암, 지하 깊은 곳에서 만들어진 암석을 바로 화강암이라 했죠? 화강암. 이 화강암은 대륙지각을 구성하는 대표적인 암석이고, 현무암은 해양지각을 구성하는 대표적인 암석이었습니다. 그리고 선생님이 외울 때 현, 안, 유 이렇게 외우라 했죠? 현, 안, 유. 글자 따서 외우면 더 편합니다. 자, 그럼 옆에 있는 표, 이 표도 엄청 중요해요. 옆에도 엄청 중요한데 봐보도록 하겠습니다. 자, 가로축을 보면 SiO2 함량이 있습니다. 이렇게 우리는 몇으로 맺죠? 50이랑 이 정도 되겠네요. 그 다음에 몇이죠? 66 이 정도 되겠네요. 그렇죠? 그럼 이 라인을 기점으로 이렇게 나눠진다 그 말입니다. 이렇게 나눠지죠? 그렇죠? 자, 감람암도 나와 있는데 감람암은 멘틀의 주성분이라 했죠. 감람석이 많으니까 감람암이에요. 자, 우리가 배운 거는 바로 이 라인이에요. 이 선생님 네모치고 있는 이 라인 보이죠? 이렇게 간단한 것부터 짚고 넘어가 볼까요? 자, 이 입체 그래프잖아요. 입체 그래프. 화산암, 심성암의 차이 이제 알죠? 그러니까 여기 위가 현무암이고 아래가 반려암이에요. 네. 왜 그런지는 옆에 표를 보면 알 수 있습니다. 바로 입자의 크기가 나와 있죠? 이렇게. 자, 그래서 보면 이걸 어떻게 해석하냐면 반려암을 볼게요. 반려암에서 이렇게 아래로 쭉 내려가다 보면 뭐가 있어요? 휘석이 나오고 감람석도 나오죠? 그 다음에 또 뭐가 나와요? 이게 사장석이 나오는데 CA 풍부, NA 풍부로 나와 있어요. 이게 무슨 말이냐면 이쪽으로 갈수록 CA가 풍부하고 이쪽으로 갈수록 NA가 풍부하다 그 말이에요. 그러니까 오른쪽으로 갈수록 NA가 풍부하고 왼쪽으로 갈수록 CA가 풍부한 사장석이 나온다라는 말입니다. 네, 장석은 이제 여러 가지 종류가 세 가지 종류가 있는데요. 그 중에서 두 가지 종류를 합친 게 바로 사장석이에요. 두 가지 어떤 종류를 합친 거예요? CA 사장석과 이렇게 줄여서 이렇게 쓸게요. NA 사장석을 합친 걸 바로 그냥 사장석이라고 해요. 그러니까 CA 장석, NA 장석 뭐 이렇게 이 두 개를 합친 말을 이제 사장석이라고 하는데 그렇게 깊게 들어가지 않아도 돼요. 여러분들이 외워야 될 게 뭐냐면 고철질 나무로 가면 갈수록 사장석 중에 CA 성분이 많은 사장석이 암석에 포함되어 있다라는 말입니다. 왜 하필 CA인가요? 아까 말했잖아요, 선생님이. FEMG가 많은 고철질 암석에서는 CA도 덩달아 많아진다. 그 이유가 바로 이거예요. 여기서 확인할 수 있는 거예요. 자, 감람석은 FEMG가 많아요. 이 내용이 갑자기 나온 게 아니라 여러분 위에 셌어요. 여기 위에 보이죠? 이거 여기 있잖아요. 고철질 광물, 마그네슘과 철이 많은 조항 광물을 뭐라면 우리 외웠잖아요. 저번에 외운 거 한번 해볼까요?
감, 휘, 각, 흑, 정, 백, 석. 이걸 떠올리면 굉장히 쉽습니다. 감휘가 크기 다 고철질 광물이고 정백석이 규장질 광물이에요. 네. 그럼 고철질 광물이니까 Fe, Mg, Ca가 많겠죠? 그죠? 이 Ca는 어디 많아요? Ca 사장석에 많죠. Ca 장석에. 그죠? 정백석은 규소, 나트륨, 칼륨, 뭐 알루미늄도 많이 있겠죠? 자, 이렇게. 자, 그럼 밑을 보면 볼까요? 감람석 고철질 광물, 휘석 고철질 광물, 그다음에 각섬석 고철질 광물, 흑은모 고철질 광물, 그다음에 Ca 사장석은 같이 나오는 것이고. 자, 무슨 말인지 알겠죠? 지금 그래프가 보면 각섬석과 흑은모는 약간 애매하게 되어 있죠? 그래도 포함이 돼 있어요. 포함이 돼 있어요. 범위를 나타내는 거니까. 지금 이렇게 범위를 나타내는 거니까. 이런 식으로 범위를 나타내는 거니까. 자, 그 다음에 표가 좀 더러워졌네요. 자, 섬로감을 한번 섬로감에서 좀 그려볼게요. 섬로감에서 이렇게 섬로감에서 그려보면 어때요? 희석이 많이 들어있다고도 애매하고 각성석도 있는데 흑음모도 있고 백운모도 좀 결쳐 있고 사장석은 CA와 NA의 중간 성분 정도 포함이 되겠네요. 그죠? 그다음에 정장석도 좀 포함이 되어 있는 것 같고 그렇죠? 이 정장석은 뭐냐면 아까 우리가 말했듯이 사장석 중에 두 가지 종류가 있다 했죠. C가 많은 사장석, NA가 많은 사장석이 있다 했죠. 근데 K가 많은 장석이 있어요. K가 많은 장석. K가 많은 장석을 뭐라면 정장석이라고 해요. 정장석. 정장석. K가 많은 장석을 정장석이라고 그러고 C가 많은 장석을 그냥 CA 장석이라고 하고 NA가 많은 장석을 그냥 NA 장석이라고 합니다. 근데 이 둘을 합쳐서 사장석이라고 하는 거예요. 이제 이해되죠? 자, 마지막으로 화강암으로 가봅시다. 화강암으로. 화강암. 이렇게. 화강암 가보면 석영이 많죠? 석영은 화학식이 어떻게 되냐면 SiO4예요. SiO4로 이루어져 있어요. 그러니까 완전히 규소 그 자체예요. 규소 그 자체. 석영이 이만큼이죠. 광물의 양 퍼센트 다 합치면 100% 당연한 거겠죠? 그러니까 이게 비중을 나타낸 겁니다. 다 이렇게. 여기서도 이렇게 이런 식으로 이건 이해할 수 있겠죠? 자, 그러니까 화강암은 산성암이잖아요. 산성암은 어떤 원소가 많다 했었죠? 그리고 Na 그다음에 K 그다음에 Si 이렇게 이게 많다 했죠? AL도 있고 AL은 좀 애매하긴 해요. 근데 석영은 뭐예요? Si 그 자체고 정장석은 뭐예요? K 아까 K라고 했죠? K가 들어있는 K가 많이 들어있는 정장석. 그다음에 백운모도 K가 많이 들어있어요. 백운모도 K가 많이 들어있고 그다음에 흑운모는 조금밖에 없네요. 엄청 조금밖에 없네. 각성성도 엄청 조금밖에 없네요. 그다음에 사장석 중에 Na 사장석 이 라인 이렇게 이쪽으로 가면 갈수록 Na 사장석, 이쪽으로 갈수록 Ca 사장석. 자, 이 표를 여러분들이 직접 복습하면서 보면 이해하기 쉬울 거예요. 어려운 것은 질문 게시판을 이용해 주시기 바랍니다. 자, 다음 페이지로 넘어가겠습니다. 자, 다음 페이지 보면 이거는 이거 엄청 중요해요. 이거 그냥 넘어가면 안 됩니다. 엄청 중요합니다, 이게. 자, 우리나라 전에 교과서에서는 이게 정식으로 한 단원에 들어가 있었어요. 근데 이제 개정이 되면서 이렇게 따로 떨어져 나와 있는데 이것도 분명히 시험에 나올 겁니다. 우리나라와 관련된 화성암 지형입니다. 외워야 됩니다. A부터 차곡차곡 가보도록 하겠습니다. A가 어디냐면 우리가 갈 수 없는 곳. 어디죠? 그렇죠? 중국 쪽으로 통해서 가면 절반은 갈 수 있겠네요. 백두산이죠, 백두산. 백두산은 뭐예요? 화산이죠? 그러니까 무슨 지형이겠어요? 화성암 지형이죠. 당연하죠?
자, 백두산은 어떻게 뭘 외워야 될지 선생님 알려줄게요. 백두산은 신생대 때 빨간색 할까? 신생대 때 분출한 화산이에요. 그러니까 이걸 외워야 돼요. 신생대 때 분출한 화산, 백두산. 그러니까 신생대 화성암. 이제 이해됐죠? 자, 그 다음에 화산이잖아요, 화산. 그러니까 화산암이에요, 화산암. 그러니까 화산이라서 화산암이 아니라 분출했잖아요, 분출. 지하 깊은 곳이 아니라 표면으로 나왔잖아요. 그러니까 화산암이에요. 자, 그러면 신생대 때 또 나온 것들 보겠습니다. 그 A, B, 바로 B로 가면 돼요, B. 자, 우리 파주 근처에 있죠? 한탄강. 한탄강이 이제 철원 쪽에 있는데, 선생님이 군대를 철원에서 나왔어요. 철원 포병에서 나왔는데, 이 한탄강을 직접 보면 진짜 멋있어요. 진짜. 왜 멋있냐면, 과거에 이곳이, 물 대신에 그 용암이 흘렀던 곳이에요. 그렇기 때문에, 강 주변을 보면, 현무암 주상절리들이 많아요. 강 주변에. 좀 이따 사진을 보여줄게요. 어쨌든 이 철원의 한탄강도 신생대 화산암입니다. 선생님 방금 뭐라 했어요? 물 대신에 용암이 마그마가 흘렀다 했죠? 그러니까 어디서 식었겠어? 표면에서 식었을 거 아니에요. 그러니까 화산암이죠. 자, 그 다음에 B 했고, 그 다음에 C로 가볼까요? C 넘어가고, 자, D로 가볼게요. D는 어디죠? 자, 제주도입니다. 제주도 한라산입니다. 한라산 언제 분출했냐? 신생대 때 분출했어요. 신생대 때 분출했고 순상화산이고 화산암이고 이 정도는 암기해야 되죠. 그다음에 E는 넘어가고 F를 가보면 어디 뭐라 나와 있어요? 울릉도와 독도. 울릉도와 독도도 신생대 때 분출한 화산섬들이에요. 화산섬들이에요. 울릉도, 독도. 그러니까 울릉도와 독도는 원래 그 해산이었는데 계속 분출한 결과 그게 이제 해수면 위까지 올라오게 된 거죠. 그래서 울릉도와 독도는 작게 보이지만 그 2000m가 넘는 그런 화산체를 가지고 있어요. 몸통이 2000m야. 왜냐하면 동해는 수심이 평균 2000m잖아요. 그러니까 동해에서 이렇게 섬이 만들어지려면 그 섬의 높이가 최소 2000m는 돼야 돼. 근데 울릉도와 독도는 화산이잖아요. 화산섬이잖아. 그러니까 그 화산의 높이가 2000m 넘는 거야. 3000m까지도 가는 거예요. 엄청 높은 화산이죠. 하지만 바닷속에 잠겨 있기 때문에 우리가 그것을 보지 못하는 거예요. 아무튼 울릉도와 독도는 신생대 때 분출한 화산이고 당연히 화산암이겠죠. 자, 그 다음에 G를 보면 이제 무등산 주상절리대. 여러분 그 전라도 광주에 가봤나요? 선생님 고향이기도 한데 무등산이라는 광주의 가장 큰 산이에요. 가장 높은 산이에요. 높이가 한 1km, 1000m 정도 되는데 정확히 1000m는 아닌데 아무튼 그 정도 되는데 무등산 꼭대기에 가보면 이러한 안산암으로 된 주상절리대가 이렇게 있어요. 실제로 보면 엄청 커요. 선생님이 좀 이따 사진으로 보여줄게요. 이렇게 육각 기둥 모양의 화산암들이 이렇게 꼭대기에 있어요. 산 꼭대기에. 그 말은 무슨 말이에요? 산 꼭대기에서 화산 분출이 일어났단 말이에요. 마그마 분출이 일어났다는 거예요. 자, 근데 이 특이한 점은 일단 적어볼게요. 무등산 주상절리대. 특이한 점은 뭐냐면 원래 제주도의 주상절리는 대부분이 현무암인데 무등산의 주상절리는 이제 안산암이라는 점. 이건 암기를 해두세요. 성분이 중성암인 안산암이라는 것 이해해두세요. 자, 이렇게 백두산, 한탄강, 한라산, 울릉도, 독도, 무등산, 주상절리대, 안산암까지 외우면 되고 그다음에 우리가 말 안 한 거 있죠? 심성암.
자, 우리나라의 심성암들은 언제 나왔냐면 중생대 때 나왔어요. 중생대. 중생대. 이거를 암기해둬야 돼요. 이건 암기하는 수밖에 없어요. 그냥. 자, 그러면 그게 어떤 지형이 있냐, 우리나라에. C에 나와 있는 북한산. 북한산 여러분들 많이 가봤죠? 가깝잖아요. 북한산. 그 다음에 설악산. 저기 강원도에 있는 설악산. 북한산을 가본 친구들은 알겠지만 북한산은 어떻게 생겼나요? 거대한 그 흰색의 암석처럼 생기지 않았나요? 네, 그럴 거예요. 그게 화강암들이에요. 다 화강암들. 북한산도 화강암, 설악산도 화강암이에요. 심성암이 근데 어떻게 밖으로 나올 수 있느냐? 위에 있는 지형이 풍암 침식을 받고 그 다음에 그 집안이 융기를 해서 볼 수 있다고 했었죠. 그러니까 우리 화산암 지형, 우리나라 화산암 지형이 신생대라 했죠. 근데 우리나라의 심성암 지형은 중생대라 했어요. 뭐가 더 오래됐어요? 심성암 지형이 더 오래됐죠. 당연하겠죠. 왜냐하면 북한산이나 설악산은 지하 깊은 곳에서 굳어지는 화강암체야. 근데 그 화강암이 우리가 눈에 보이기까지 그 융기하고 풍화 침식이 되려면 얼마나 많은 세월이 흘렀어야겠어요. 그죠? 신생대는 최근이잖아요. 중생대에 비해서. 이해됐죠? 그러니까 당연히 우리나라의 심성암체들은 화산암보다 훨씬 더 나이가 많다는 것을 유추해 볼 수도 있습니다. 자, 이 점 이제 외우고요. 당연히 반드시 외워야 됩니다. 자, 선생님이 사진 자료를 이제 보여줄게요. 자, 사진 자료를 보여주겠습니다. 자, 지금 사진 자료. 자, 북한산부터 가볼게요. 북한산. 자, 선생님이 직접 찍은 거예요. 이게 북한산 정상입니다. 여기는 북한산 정상이고 일단 인증샷 봐봐요. 아이고 이거 불암산이네. 왜 불암산이 나오죠? 이상하네. 불암산이 여긴데 이상하네요. 좀 근데 불암산이나 북한산이나 뭐 도봉산이나 다 비슷한 시기에 만들어진 그 형제산들이에요. 비슷한 원리와 비슷한 시기에 만들어진 다 중생대 화강암이 융기된 산들이거든요. 그렇기 때문에 뭐 불암산이어도 상관없어요. 봐볼게요. 이상하네. 왜 불암산이지? 자, 아이고. 자, 선생님을 보지 말고, 아이고, 봐보세요. 어때요? 다. 완전 흰색의 암석처럼 생기지 않나요? 이 사진 되게 불편하네. 다른 사진 볼까요? 자, 이게, 사람 모양의 바위도 보이네요. 사람 얼굴 모양의 바위도. 어때요? 색깔이 밝죠? 화강암이라 그래서요. 화강암이라. 다음에, 또, 화강암 지형에서 볼 수 있는 전리가 무슨 전리라 했어요? 판상전리라 했죠? 여기 판상전리 보이네요. 판상전리가, 자, 나중에, 이거를 여기, 됐죠? 오랜만에 써서. 자, 박리작용 할 때 선생님이랑 했었어요. 박리작용이 뭐라 했어요? 암석이 양파껍질처럼 뜯어져 나가는 것을 박리작용이라고 했고, 그러한 박리작용에 의해서 떨어져 나간 그 모양을 판상전리라고 했어요. 판처럼 금이 가 있다. 자, 보면은 보이죠? 여기 이런 것들 판처럼 금이 가 있는 것들 보이죠? 지금 이렇게 뜯겨져 나가고 있는 거잖아요. 지금 그렇죠? 뜯겨져 막 나가려고 하고 있는 거잖아요. 여기도 막 뜯겨져 나갔네요. 이런 걸 이제 판상전리라고 하는 거예요. 자, 또 봐볼까요? 여기도 보이네요. 판상전리 보이죠? 가운데에 금 간 것들 판처럼 여기도 잘 보이네요. 판처럼 다 뜯겨 나가려고 하고 있죠. 이런 걸 판상전리라고 하는 겁니다. 여기도 볼 수 있고, 자, 이렇게 다 판처럼 뜯겨져 나갔죠. 중간중간 보면은 뜯겨져 나갔잖아요. 암석들이. 그죠? 아주 멋있었어요.
여러분들도 안 가봤다면 꼭 한번 가보기 바랍니다. 자, 북한산 봤고, 자, 다음에 한탄강을 봐볼게요. 한탄강. 한탄강을 보면 이게 한탄강 지질공원인데, 이걸 보면 한탄강이 어떻게 만들어졌는지 알 수 있어요. 자, 여러분들이 실제로 선생님과 얼굴을 보면서 이제 수업을 하면 이걸 같이 읽으면 되겠는데, 멈춤해서 읽어보고요. 생성 과정을 한번 봐볼게요. 자, 약 50만 년 전에 한탄강. 50만 년 전이면 엄청 최근이에요. 지질학적 시간으로는. 그러니까 신생대예요. 강이 이렇게 있었는데 1번, 2번을 가볼게요. 화산이 폭발하여 용암이 옛 한탄강을 따라 흘러가. 이 화산은 선생님이 찾아봤는데 이 한탄강을 만든 이 화산은 북한에 있다고 합니다. 북한에 있으니까 우리는 갈 수 없겠죠? 자, 그 다음에 3번 사진을 보면은 이 북한에 있는 이름 모를 화산에서 나온 마그마가 한탄강을 흐른 걸 볼 수 있습니다. 그래가지고 여러 그 강 주변만 흐른 게 아니라 주변 지형까지 다 마그마가 잠식을 한 걸 볼 수 있네요. 그 다음에 4번을 보면 용암이 식어서 굳어졌고, 그 다음에 5번을 보면 다시 여기는 저지되었으니까 당연히 다시 강물이 흐를 거예요. 강물이 흘러서 현무암으로 뒤덮였던 그 대지를 다시 침식을 시키면서 다시 현재의 한탄강의 모습이 만들어졌네요. 봐보세요. 이렇게 검은색 절벽들이 보이죠? 이러한 것들이 이제 현무암이면서 약간 주상절리 비슷한 모습도 볼 수 있을 거예요. 자, 사진을 보도록 합시다. 보면은, 자, 어때요? 표면이? 이게 강이에요. 강인데 지금 물이 이제 안 차 있는 것이고, 강의 옆을 보는 거예요. 우리가 일반적으로 보던 그 강의 모습이랑 다르죠. 다르죠? 엄청 암석들이 다닥다닥다닥 붙어 있는 것처럼 보이기도 하고, 꽤 멋있는 광경입니다. 자, 또 볼 수 있고, 앞으로 넘겨볼까요? 이렇게. 이게 강변이에요, 강변. 이렇게 물이 가운데 있겠죠, 이제. 자, 여기는 완전 검은색이죠? 아, 여기는 물이 좀 흐르고 있었어요. 선생님이 생각해보니까. 물이 좀 흐르고 있었고, 이게 물이 고여있네. 그래서, 아이고, 너네 선배고. 이게 언제 간 거냐면, 여러분들 선배들을 데리고, 지금 3학년들 데리고, 작년에 지질답사 갔었을 때 찍은 사진이에요. 지질답사 갔었을 때 찍은 사진이고, 쭉쭉쭉 봐볼까요? 의미 있는 것들을 봐보겠습니다. 자, 이게 파노라마로 찍은 것이고, 멋있죠? 파노라마로 찍은 것이고, 이게 우리 부장님 계시네요. 수리과학 부장님 계시고, 자, 멋있죠? 이런 현무암이 깎여져 나간 거예요, 지금. 물에 의해서 침식이 된 거죠. 쭉쭉 보면, 이 지형이 지금 어느 지형인지는 알겠죠, 여러분들? 한탄강 봤습니다. 자, 그 다음에 무등산 주상절리입니다. 무등산 주상절리. 야, 멋있지 않나요? 이 가운데 스님입니다. 이게 스님인데 꼭대기예요. 무등산 꼭대기 엄청 힘듭니다, 여러분. 보면 스님이 지금 안고 있는 데가 어디인 것 같아요? 뭐인 것 같아요? 무등산 주상절리예요. 엄청 크죠? 네. 선생님 몸보다 훨씬 커요. 훨씬 크고 지금 태연한 표정을 짓고 있지만 선생님이 벌벌 떨고 있어요. 밑에는 그냥 낭떠러지예요. 수백 미터의 낭떠러지예요, 밑에는. 그래서 무서워요, 지금. 그래서 더 못 가고 있는 거예요. 자, 그러면 아이고, 이건 빼고. 자, 무등산. 이게 무등산 해발 1100m. 그리고 저 멀리 보면 뭐가 보여요? 주상절리들이 보이죠? 주상절리들이 보이고, 빨리 넘어가죠. 못 볼 걸 보고 있네요. 자, 주상절리 또 보이죠? 그 다음에, 또 보이네요. 아이고, 빼고. 자, 어때요? 주상절리들이 엄청 산 꼭대기인데도 이렇게 마그마가 분출한 흔적. 마그마가 수축이 되면서
육각기둥의 모양을 만든 게 바로 주상절리입니다. 많이 힘들었나 보네요. 얼굴 보니까 선생님이. 자, 이거는 선생님 친구들이에요. 친구들이고 또 볼 게 없네요. 자, 멀리서 찍은 풍경이 있으면 좋겠는데, 이렇게 멀리 보이죠? 주상절리들 엄청 많죠? 실제로 보면 진짜 멋있어요. 자, 그 다음에 무등산 받고, 자, 제주도. 제주도를 봐볼까요? 제주도 현무암들. 제주도 현무암들. 완전히 검은색이죠? 고철지람. FEMG가 많아서 어두운 색으로 보이는 게 보입니다. 그 다음에 한라산. 한라산을, 네, 이 한라산 이제 초입부예요. 등산 초입부예요. 초입부고 이제 올라가는 길입니다. 진짜 힘들었어요. 죽는 줄 알았어요. 중간에 찍었던 것이고, 백록담까지 선생님이 올라갔는데, 이거 올라간 도중에 찍었나 보네요. 쭉쭉 올라가서, 아이고, 힘들어. 백록담 인증. 진짜 힘들었어요. 자, 한라산, 백록담. 백록담을 보는데, 이, 안개가 너무 많아가지고, 안 보이더라고요. 한치 앞에 안 보였어요. 근데, 아래로 내려오면, 이렇게 날이 밝은데, 자, 이날 갔는데, 앞이 안 보였어요. 이날 갔는데, 멀리 보이는 게 한라산입니다. 이날 갔는데, 실제로 위에 올라가면, 안개 투성이라는 거. 자, 이 사진은 선생님이 한라산이 엄청 순상 화산이다. 그러니까 엄청 완만한 화산이다라는 걸 보여주려고 찍은 거예요. 멀리 있는 이 능선이, 긴 능선이, 한라산이에요. 엄청 완만하죠? 그죠? 다음에, 이게 잘 나오네. 자, 이게 엄청 완만하죠? 이게 한라산이에요. 순상 화산. 가운데 제일 높은 게 이제 백록담이고, 제주도. 제주도에는 워낙 보여줄 게 많아가지고 주상절리까지만 보여주고 넘어가도록 합시다. 자, 아이고, 어때요? 선생님 얼굴 보지 말고 봐보세요. 아름답지 않나요? 엄청? 이 주상절리들 보여요? 주상절리들? 네, 바닷물 색깔 보세요. 에메랄드빛 색깔이 막 나오고 있죠? 네, 멋있어요. 진짜 멋있어요. 여러분들도 꼭 나중에 여행을 가보기 바랍니다. 쌤이 알려준 거 생각하면서. 자, 이 지구과학 역사 속에 주상절리 이렇게 다 나와 있고, 이런 원리가 다 나와 있습니다. 뜨겁고 부피가 팽창된 용암이 온도가 하강이 되면서 부피가 감소, 그러니까 수축이 된다 이거죠. 그러면서 육각기둥의 모양으로 만들어진다는 말입니다. 자, 어때요? 엄청 아름답죠? 바닷물 색깔 보세요. 에메랄드빛 색깔. 서해에서는 볼 수 없는 광경입니다. 주상절리. 자, 그 다음에 삼방산 한번 가볼게요. 삼방산을 왜 보여주냐면 삼방산이 유무남질 화산이에요. 그러니까 종상화산이에요. 종상화산. 우리나라에 별로 없는 종상화산이에요. 그래서 엄청 가파라요. 근데 그렇게 규모가 크지 않죠. 이게 삼방산이에요. 언덕같이 생겼는데 높이가 높죠. 유무남질 화산. 자, 이렇게 생겼습니다. 반대편에서. 어때요? 일단 밝죠. 산성암의 특징 밝습니다. 엄청. 네. 근데 좀 막 주상절리처럼 막 생기기도 하고 그러죠. 네, 이거는 사진. 오, 못생겼어. 자, 이게 엄청 가파르죠. 네, 종상화산입니다. 종상화산. 이렇게 파노라마로 찍은 것이고, 이렇게 경사를 보여주려고 옆에서 찍은 거예요. 자,
자, 이게 삼방산입니다. 종상화산. 자, 이 정도 됐으면 다 이제 본 것 같네요. 음, 여러분들이 대면 계약을 해서 더 많은 사진들을 보여주고 싶은데 이렇게 하니까 시간도 오래 걸리고 여러분 반응도 못 보고 힘드네요. 그러면 다시 넘어가도록 하겠습니다. 교과서로. 시간이 좀 애매하네요. 그럼 오늘은 그냥 여기까지 하고 다음 시간에 퇴저감에 대해서 배워보도록 하겠습니다. 오늘은 여기까지 하겠습니다.